老师，下午好。下午好，黄总。老师，你这个是4楼还是5楼的这个教室？不是在教室啊，没有在学校。我就说这个，我认不。因为这周都在家办公，老师们轮换着去学校。对，然后老我师，你那个什么，我想问一下，你第三针的疫苗你打了吗？打了，早就打了，打了有1个月2天了吧，老师，你是在哪里打？在那个房四，就是那个叫什么皖次火车站，要预约吗？老师，要重新预约什么？当时是预约了的，我打的比较早。当时泰国老师他们说有可以预约，然后我就跟他们一起预约了。好的，我知道。他好像现在的那些打疫苗是，如果是第一针的话不用预约，如果是第二针和第三针的话要预约。然后如果是第二针，比如说这次打了第二针、第三针不用再预约，因为它会自动提醒你，让你哪天去打第三针。但像你们只打第三针的话要预约。但现在机会蛮多的，我知道。我当时是打了辉瑞，因为当这时个疫苗就是莫德纳国没内有管。了，都是国外的。现在第三针、加强针都是国外的。现在他们的加强针主要有三种，那个阿斯利康就那个反应副作用比较大那个。然后那个辉瑞和莫德纳，其实辉瑞和莫德纳副作用也就是反应比较多。我当时打完了还胳膊疼了有3、4天吧，就是胳膊疼到那种睡不着觉那种程度。然后发烧，刚开始第一天是低烧37度多，第二天突然一下给我飙到38度6、7吧。然后就自己吃药，在家歇了2天。然后就没事儿了，就好像让你病了一回那样，就好像让你感冒发烧了一回，但是没什么症状，就除了每个人都胳膊疼，但是有的人不发烧，或者是低烧，像我就还发了一点烧，其他的没有，其他的头疼什么都没有。你预约了吗？不打，老师不打可以吗？这种，不他打是当然加强。可以啊，加强针就是因为原先打的那个防范的程度已经降低了嘛，所以才要打。打了之后，你的那个抗体水平就又上去了。我到时候看看。看你出于什么考虑了。如果说不是说疫苗恐慌的那种类型的话，我觉得可以打，因为防护重症死亡啊那些的嘛。然后我看到我当时打的时候，老师们打的还不多，也有几个老师，但我算是比较打的比较早的。然后这一波，那个不是那个新的那个病毒又来了吗？老师们。哎，泰国人又开始恐慌了，又开始抢着要去打，然后我看到好多老师都约到了24、25号的样子，都来找我换课呀什么的。就又怕死了。老师刚想说这么一句话，就觉得无所谓，没什么的时候就不打。然后一涉及到好像要严重了，就抢着去打，排队的人老多了。最早第一批的时候没反应哦，催的时候他免费打也不去，叫批也没有，那第三次的时候严重了，吓了慌了。哇，那个胡嘎的人一堆一堆人去了，是这样。这个泰国人民的性格是这个样子。
然后昨天作业发了没呀？是发了我还没检查，还是还没发呢？发了，老师，我都发了。那练习四五六七都发了，四分五两个发六，的。哦，对对对，等一下我看一下，四五六七，好的好的，对，发了的，行吧，那就看练习八。练习八改错句，然后就慢慢改，好吧？今天就只剩下了练习八和练习九一点点内容，然后明天周四，明天就上新课，上第十课。今天只要把练习八、练习九做完就行，所以我们节奏放慢一点，好的，好的。要不然太早结束了，你也没啥作业做，也不知道让你干嘛了。啊，我们来看146页练习八。나는러시지호100%그改错句，改错句，那啥改吧有。啊，当你还为了他们考1跟考3搞那啥。啊，门口这皮有替复合趋向补语，那啥个是给力啊？爽多了个波康娃来了，我去。啊，long and do 那啥，好听的。中上课10分钟，他才走进来教室。好听爽，我看见他走出去图书馆了。好听啥？孩子看见我就向我跑过去。老师可以了。啊，红军改了，奥本提了考了，跟红军改考第哪个？老师，我直接手写了吗？改卡，奥本爱爱什么话？打康奈，如果奥康奈，西白提往外提奈，在哪？买糖啊来哈，靠近冷买糖呀来，打来哦了哈。我的是上课10分钟，他才走进教室。买款打哦，买款打哦，东海门白有进来哈。我话本复合趋向补语，门东你来个搞区有来哦，对没？买东打哦，但话来东白有光来哈。那就上课10分钟，他才走进教室来。啊，OK，白话来哈。考练性难题，考碰。考练性难题，考碰，考碰练嘛。OK，不懂那啥，东奥康娃来，白有康郎康娃教室那啥，来东白有康郎，他没来东白有康郎教室了，红军阿弟白带那啥。老师，
这个为副什本么来要放在那个教室后面？为什么不能说走进来教室？我们要说走进教室来。教室在这里，它的成分是什是名词。么？不是，主语、谓语、宾语、状语、定语、补语，它是什么？老师，你这个我真答不出来。它是宾语啊。它是宾语，主语是它，谓语就是动词，走嘛，教室，教室是宾语，啊，考你呢哈，教室呢本岗本岗孔等考嘛，那哈，聊看我来，个东北有康朗岗，那哈，岗东有老王吉利亚，搞看我来，有我去，那哈。ก็คือ上课10分钟เข้าเรียน10นาทีแล้วเข้าเรียน10นาทีเขาเพิ่งจะเดินเข้าห้องเรียนมาเดินเข้าห้องเรียนมาค่ะเพราะว่ามี教室ถ้าไม่มีคำว่า教室ก็คือ他才走进来เขาเพิ่งเดินเข้ามาก็คือจบแต่ว่าที่นี่มีคำว่า教室เป็นกามกามต้องไปอยู่ข้างหน้าหลายหรือว่าที่นะคะกามที่เป็นสถานที่นะคะอันนี้คือข้อที่หนึ่งต่อไปของขึ้นแก้ข้อที่สองดูของจุนอ่านประโยคที่แก้เสร็จแล้วอ่านว่าอะไรคะ我看见他走出图书馆去了。我看见他走出图书馆去了。哦，去ไปข้างหลัง图书馆ข้างหน้าคำว่า了นะคะ แปลว่าอะไรคะของจุน ผมมองเห็นเขาเดินออกไปเขาเดินออกห้องสมุดไปแล้วโอเคถูกต้องนะคะข้อที่สองแก้ถูกต้องค่ะก็คือเอาคำว่าที่ไปอยู่ข้างหลัง图书馆แต่ว่าอยู่ข้างหน้า了ข้อนี้ก็เป็นปัญหาเดิมปัญหาเดียวกันกับข้อหนึ่งนะคะเพราะว่ามีครูชู้กวนที่เป็นกามเดินเข้าห้องสมุดไปแล้วนะคะคำว่าห้องสมุดเป็นกามกามต้องอยู่ข้างหน้าคำว่าชื่อ我看见他走出图书馆去了刘志杰，你为什么都是三点半以后才上课呢？我可以问一下吗？因为你就迟到超过十分钟了。哦。然后你每次都基本上是三点半以后才来，那就都超过十分钟了。你有什么原因吗？明白。超短途但你呢他什么段老师 check 卡白爷爷问个阿德迪摩松是没了那老师都没有 check 卡但我看你个是杨文尼个是怕那几人啊你可靠几松到白靠几三การลองทำข้อที่3นะคะอ
การอ่านประโยคที่ใกล้แล้วอ่านว่า孩子看见我就向我跑过来แปลว่าเด็กตอนเด็กคนนั้นนะตอนที่เขาเห็นฉันนะเขาก็รีบวิ่งมาที่ฉันเลยเขาวิ่งมาที่ฉันเลยโอเคค่ะก็คือแก้คำว่าชื่อเป็นหลายนะคะคำว่า过去เปลี่ยนเป็น过来ถูกต้องนะคะ孩子看见我เด็กมองเห็นฉันมีเด็กมองเห็นฉัน就像我跑过来就ก็像คือไปทางนะคะก็跑过来วิ่งมาทางฉันก็คือวิ่งมาหาฉันต้องเป็นวิ่งมาไม่ใช่วิ่งไปนะคะเพราะว่ามาที่ฉันนะมาใกล้ฉันต้องใช้คำว่า来孩子看见我就像我跑过来เปลี่ยนคำว่า去เป็น来อันนี้คือข้อ1 2 3นะคะข้อ1คือเอา来ไปข้างหลังประโยคข้างหลังคำว่า教室ข้อที่2คือเอาคำว่า去ไปอยู่ข้างหลังถูกสู้กว่าข้างหน้าคำว่า le นะคะล็อกแล้วนะคะต่อไปดูข้อที่456ให้เวลา2นาทีทำข้อ456นะคะข้อที่4ของเครื่องแก้ข้อที่4นะคะถ้าของ箱子里拿出去一些光盘ของที่อ่านประโยคที่ใกล้แล้วอ่านว่า他从箱子里拿出来一些光盘แปลว่าเขานำออกมา CD บางส่วนจากไหนก่อนเขานำ CD บางส่วนหรือว่า CD หลายๆแผ่นนะคะออกมาจากก่อนโอเคค่ะก็คือเปลี่ยนคำว่าชื่อเป็นหลายนำออกไปเปลี่ยนเป็นนามออกมานะคะทีนี้ถูกต้องนะคะข้อที่4ต้องแก้คำว่าชื่อเป็นหลายนาชู่หลายหยิบออกมานะคะไม่ใช่หยิบออกไปเพราะว่าเขาหยิบออกมามาใกล้เขาแล้วนะคะไม่ใช่ห่างจากเขาก็เลยใช้คำว่าหลายข้อที่5ข้อที่5นะคะเขาบอกว่า
我们的飞机马上就飞上去天了。我们的飞机马上就飞上去天了。嗯，干龙白白有靠汉朝的买品了来看。ของพวกเราเนี่ยเร็วๆนี้มันก็จะขึ้นบินแล้วก็จะขึ้นบินแล้วแล้วการจะแก้ยังไงคะ我们的飞机马上就飞上天去了ถ้าตามวยากรณ์นะคะ飞上去天了ก็คือบินขึ้นไปในท้องฟ้านะคะ东本飞上天去了ต้องไปเอาคำว่าชื่อน่ะไปอยู่ข้างหลังเทียนแต่ว่าจริงๆแล้วในภาษาพูดในสนทนาน่ะจะไม่ใช้แบบนี้ว่าเครื่องบินกำลังจะบินขึ้นไปแล้วเครื่องบินกำลังจะบินแล้วใช่ไหมคะไม่ใช้เฟย์ช่างเทียนชื่อละจะบอกว่า马上就起飞了กำลังจะบินแล้วนะคะใช้คำว่า起飞เพราะฉะนั้นน่ะตอนนี้นะคะ就飞上天点奔起飞ถ้าตามไวยากรณ์น่ะมันเป็น飞上天去了แต่ว่าถ้าจะใช้คำให้ถูกต้องต้องเป็น起飞马上就起飞了เพราะว่าคือสำหรับพวกเราไงสำหรับเราเองน่ะเราจะเรียกว่าเครื่องบินจะฉี่เฟยนะคะแต่ว่าถ้าเป็นคนอื่นเขามองเห็นว่าอ๋อเครื่องบินกำลังจะบินขึ้นไปถ้าเป็นมุมในคนที่สามนะคะจะบอกว่าเฟย์ช่างเทียนขึ้นเหรอได้นะคะแต่ว่าถ้าสำหรับตัวเองจะไม่บอกว่าเฟย์ช่างเทียนขึ้นเหรอก็คือเราจะฉี่เฟยนะคะข้อที่หก妈妈病好了以后，我就送她回去上海了。ข้อที่หกการแก้ยังไงคะบินไปเลย以后我就送她上海去了ก็คือเอาคำว่า去ไปอยู่ข้างหลัง上海ข้างหน้า了ใช่ไหมคะการลงแปลก่อนแปลว่าอะไรคะประโยคนี้หลังจากที่แม่เนี่ยหายป่วยแล้วฉันก็ส่งเขากลับเชียงไฮ้ไปแล้วโอเคถูกต้องนะคะเอาคำว่า去ไปข้างหลัง上海เพราะว่ากลับเชียงไฮ้ไปแล้วนะคะเชียงไฮ้ก็คือกรรมต้องอยู่ข้างหน้าคำว่า去กับหลายมาม่า病好了以后病好了ก็คือหายป่วยแล้วนะคะหลังจากแม่หายป่วยแล้วอ่ะ我就送他ฉันก็ส่งเขา回上海去了ฉันก็ส่งเขากลับเชียงไฮ้ไปแล้วส่งกลับเชียงไฮ้ไปแล้วค่ะก็คือถ้าเป็นกรรมที่เป็นสถานที่นั้นต้องอยู่ข้างหน้าไลกับชื่อนะคะแต่ว่าอย่างข้อที่4น่ะข้อที่4หยิบซีดีใช่ไหมคะซีดีก็เป็นกรรมแต่ว่าซีดีเป็นสิ่งของไม่ใช่สถานที่นะคะถ้าเป็นสิ่งของก็จะอยู่ข้างหน้าชื่อก็ได้อยู่ข้างหลังชื่อก็ได้นะคะเขียนประโยคให้เรียบร้อยนะคะดูต่อไปแปลความที่9ค่ะหน้า147แปลความที่9
เติมคำนะคะมันให้มาเป็น paragraph หนึ่งซึ่งเราดูออกว่ามันคือจดหมายมันคือจดหมายนะคะมีแค่4ช่องนะคะของพี่ตอบข้อ1กับข้อ3เดี๋ยวกันช่วยตอบข้อ2ข้อ4นะคะตัวที่ว่าดีที่ว่าเขียนเขียนเขียนในช่องเลยได้ไหมคะของพี่第一和第三เมื่อกี้เน็ตค้างนะคะเราเชิญช่องที่หนึ่งของยื่นเติมคำว่าชื่อของยื่นลองอ่านตรงถังหลานเชื่อนี่มันหายไปแล้วเพราะว่าไม่เป็นไรไม่เป็นไรเดี๋ยวเราจะเขียนให้那我直接读好了。罗兰，我也姓罗。罗兰你好，我已经到泰山了。我是爬上去的，没有坐缆车。罗兰萨瓦迪，彭腾普考泰山人。我是爬上去的，彭奔宾肯柏，
没有坐缆车，没得那么古刚那卡，你好，我已经到泰山了，馋呐，妈疼泰山了，泰山高科普考泰山那卡分是普考，我是爬上去的，馋呐，顶坑白银，没有坐缆车，缆车哥落个桥那卡，麦带浪落个桥，顶坑白多多银那卡，今年呐，放天冷那卡，等去个带，等来个带那卡，么有计划到你呐。丹尼斯考央有梯泰山了报，那啥，他怎么个考没得有梯不考泰山了？考个子才考过去啊，到南那产冰坑白，他考央有不考泰山有，高可残那冰坑嘛呢？来个去带么那啥？啊，还有去送，干啥路？登上。登上泰山，真有一览众众山，山小，一览众山小的感觉。啊，我来还来买。在，当听到冰天白多你泰山了，你你真看如此有样来。米宽如是，山，很考虑虑，很那个考的虑虑。啊，土道那卡，不考泰山呐。门没猜哇，普考普跟嘛开路标，那卡门东米普考来路，前面卡门考矮呐，但哇泰山这本，基本门的哇嘞，基本普考六啦，就当然了个顺对，那卡，跑了冰坑白呢，普考泰山呐，真有就就就的感觉，个可米况如是，百迷心经，百阿来一览。一个คือมองไปทีนึงนะคะหลานแปลว่ามองดูค่ะมองดูแล้วจงซานก็คือภูเขาอื่นๆเล็กหมดเลยนะคะแสดงว่าภูเขาไทซันน่ะสูงกว่าภูเขาอื่นๆนะคะจากการอ่านต่อไปอัวหายใจ我还在山上住了一夜，等第二天早上看日出，能站在泰山上看日出，我很高兴。当哎，我们，看到，我还在山上住了一夜，ฉันก็พักอยู่บนเขาคืนหนึ่งรอวันที่สองในตอนเช้าเนี่ยก็ดูพระอาทิตย์ขึ้นสามารถดูพระอาทิตย์บนเขาไทชานได้ฉันรู้สึกดีใจมากอันต่อไปเป็นของการอ่านตจั้้องงถึวงตอเนป็สนิโฮเข้าไทยาอีชาสุทำวมันขั้นเข้าไทยาอีชาสุเที่ยวสุรา的时不候，来，ถูกต้องนะคะ都兴奋的大声叫了起来了。啊，OK，你来，白话来。当我们看到太阳一下子跳出来的时候，ที่เราเห็นพระอาทิตย์เนี่ยมันออกมันขึ้นมาจากตอนที่เราเห็นพระอาทิตย์เนี่ยมันขึ้นมาเอาอันตอนนี้ใช่ตอนที่เราเห็นพระอาทิตย์กำลังขึ้น兴奋的大声叫了起来。他心跳的起来，ตื่นเต้นจนตะโกนออกมาเลย红卷倒白。真是美，美极了。美极了。下午我从泰山又走，美极了就是嘴慢了，嘴慢。OK，真是美极了。按倒白下林晶午。晶，下午我又从泰山上。下了，
下来，OK。อาการบอกว่าชาหลายแต่ว่าของเพื่อนแปลค่ะตอนบ่าย我又从下不我又从泰山走下来从登哦登龙马甲赴考泰山อีกประโยคนึงแล้วกัน明天我要去曲阜曲阜参观曲阜参观孔庙和孔林，到那以后再给你介绍曲阜的情况。彭尼彭老白彭东干白燕冲曲阜，燕冲孔庙来孔林去曲阜哈路曲阜本次门啊。ที่孔子อยู่นะคะเป็นบ้านบ้านเกิดของ孔子นะคะอยู่ที่曲阜孔定如有ใช่ไหม是孔子的家乡在曲阜山东的曲阜莎莎孔子是山东曲阜我只知道山东但不知道是在曲阜老师你再继续翻译到那以后当然以后我再给你介绍曲阜的情况等你腾听论郎的腾听论红那样情况怎么读萨坦那干萨坦那干孔曲阜派特啊 OK 吧还有副台单卡这次这次来旅行我很愉快山东大学的朋友很热情给了我很多帮助这次来旅行康妮เนี่ย康妮为什么要跳呢ฉันรู้สึกดีใจมาก山东大学的朋友很热情เพื่อนที่มหาวิทยาลัยชานตงเนี่ยแบบมีเรื่องชีวิตชีวามีชีวิตชีวามากก็คือเป็นแบบมีความเล่าร้อนความเล่าร้อนเกี่ยวว่าเป็นตัวปังชูช่วยแบบให้ความช่วยเหลือฉันเยอะแยะเลยโอเคถูกต้องนะคะก็คือจดหมายฉบับนี้นะคะก็คือพูดถึงเหตุการณ์ที่เขาไปประสบการณ์ที่เขาไปเที่ยวภูเขาไทยนะคะ我是爬上来的爬上去的นะคะนับปีนขึ้นไปเสร็จแล้วเขาก็ค้างคืนอยู่บนภูเขาคืนนึงนะคะเพื่อที่จะ等第二天早上看日出日出ก็คือพระอาทิตย์ขึ้นวันต่อมาตอนเช้าน่ะจะดูพระอาทิตย์ขึ้น当我们看到太阳一下子跳出来的时候นะคะตอนที่เราเห็นว่าพระอาทิตย์น่ะ跳出来มันเป็นแบบกระโดดออกมานะคะจริงๆแล้วก็คือค่อยๆขึ้นมาแหละแต่ว่าเขาก็เขียนว่าเป็นเที่ยวชูไหลกระโดดออกมานะคะ都兴奋的大声叫了出来真是美极了美极了นะคะสวยมากเลยสวยเกิน下午我又从泰山上走下来นะคะตอนบ่ายพวกเราก็ต้องเดินลงมาจากภูเขา泰山เสร็จแล้ว明天พรุ่งนี้ฉันจะไป参观นะคะไปเยี่ยมชม孔庙และ孔林ที่曲阜นะคะก็คือจะไปที่山东曲阜本班เกิดของ孔子นะคะ到那儿以后再给你介绍曲阜的情况พอถึงที่นู่นแล้วค่อยจะแนะนำ曲阜ให้เธอรู้นะคะ这次来旅行我很愉快ครั้งนี้มาเที่ยวนะฉันมีความสุขมาก山东大学的朋友นะคะก็คือมหาวิทยาลัยชานตงนะคะเพื่อนที่อยู่ที่มหาวิทยาลัยชานตงก็คือมีความเล่าร้อนมากช่วยเหลือฉันเยอะมากสู้ข่าวสู้ข่าวก็คือขอให้สบายดีนะคะสู้ข่าวไทนิส7月28日นะคะชื่อแล้วก็วันที่มันก็ยังเกี่ยวข้องกับเนื้อหาที่เราเคยเรียนนะคะที่เขาจะไปที่เขาเป็นอะไรนะที่เขาไปเป็นไกด์ของนักท่องเที่ยวใช่ไหม
เป็นนักท่องเที่ยวจีนน่ะเขาก็ไปนำต่างชาติมาท่องเที่ยวที่จีนก่อนเสร็จแล้วเขาก็ไปต่อที่ชานดงนะคะเพื่อที่จะไปศึกษาเรื่องของจื่อนะคะแปดฟันที่8กับ9ถ่ายรูป2เหมือนเดิมนะคะเพราะฉะนั้นบทที่9ก็เสร็จหมดแล้วนะคะพรุ่งนี้จะขึ้นเนื้อหาบทที่10โอเค明天见同学们再见สวัสดีค่ะครับ老师再见再见